కృష్ణా జిల్లా పామర్రు శివారు ఎడదిబ్బ గ్రామంలోని ఉరేసుకుని 10వ తరగతి విద్యార్థి ఆత్మహత్యకు పాల్పడ్డాడు. కుక్కను కొట్టడానికి వెళితే ఇంట్లో డబ్బులు 1500 తీశాడని నింద వేయడంతో ఉరేసుకుని ఆత్మహత్య చేసుకున్న కైలే యశ్వంత్ అనే విద్యార్థి జమీదగ్గు మిల్లీ హై స్కూల్లోని 10వ తరగతి యశ్వంత్ చదువుతున్నాడు. డబ్బులు ఇచ్చేస్తామంటే తీసుకోలేదని, మా ఇంట్లో ఏది పోయినా నీదే బాధ్యత అని బెదిరించడంతో తన యొక్క కుమారుడు ఆత్మహత్య చేసుకున్నాడని తండ్రి రాజేష్ చెబుతున్నాడు. తల్లిదండ్రులు కన్నీరు మున్నీరుగా విలపిస్తున్నారు. తండ్రి లారీ డ్రైవర్ గా పనిచేస్తున్నాడు. బేకరీలో తల్లి ధనలక్ష్మి పనిచేస్తుంది. అవమానంతో ఉరేసుకుని చనిపోయాడని స్థానికులు చెప్తున్నారు. విషయం తెలుసుకున్న పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు. తీసుకెళ్ళారు